హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ప్రవీణ ఫ్యాషన్ హోమ్. ఈ రోజు వీడియోలో నేను ఒక బ్యూటిఫుల్ డిజైన్ మీకు చూపించబోతున్నానండి. ఇది ఒక పట్టు శారీ మీద బ్లౌజ్ అన్నమాట. శారీ కలర్ ఆరెంజ్ అండ్ బ్లౌజ్ కలర్ వచ్చేటప్పటికి రాయల్ బ్లూ కలర్. ఓకే, సో దీని మీద నేను ఏ విధంగా డిజైన్ చేస్తున్నాను అనేది ఈ వీడియో వాచ్ చేసేయండి. చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. చాలా ఈజీగా మనం దీన్ని డిజైన్ చేసుకోవచ్చు. ఓకేనా, ఇందులో మీకు కొన్ని ఆల్టర్నేషన్స్ కూడా నేను మీకు చెప్తాను. ఓకే, సో లేట్ చేయకుండా ఈరోజు వీడియోలోకి ఎంటర్ అయ్యే ముందు ఒక చిన్న రిక్వెస్ట్ అండి. మీరు నా ఛానల్కి కొత్తగా వచ్చినట్లయితే నా ఛానల్లో లో కాస్ట్ ఎంబ్రాయిడరీ డిజైన్స్ చాలా ఉన్నాయి. ఒకసారి నా ఛానల్ని విజిట్ చేయండి, నా వీడియోస్ అన్ని వాచ్ చేయండి. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ చేసి నా ఛానల్ని సపోర్ట్ చేయండి. ఓకేనా, ఇక ఈ డిజైన్ విషయానికి వచ్చేటప్పటికి ఇక్కడ మీకు ఒక బర్డ్ అనేది కనిపిస్తుంది కదా. ఆ బర్డ్కి బోత్ సైడ్స్ లైన్స్ అయితే ఉన్నాయి. ఆ లైన్స్కి గ్లూ అనేది అప్లై చేసి స్టార్టింగ్ పాయింట్లో నీడిల్ పైకి తీసుకుని బీడ్స్ అన్ని ఒకేసారి ఎక్కించుకుని ఇప్పుడు ఆ బీడ్స్ లైన్ని వీడియోలో చూపిస్తున్న విధంగా గ్లూ మీద అంటించేసుకోవాలన్నమాట. అండ్ ఎండింగ్ పాయింట్లో నీడిల్ అనేది కింద గుచ్చేయాలి. ఓకే, సో ఇక్కడ ఇది డ్రై అయిపోయిన తర్వాత మనం అక్కడక్కడ టాకాలు కూడా వేసుకోవాలి. టాకాలు అంటే ఏంటో కూడా ఈ వీడియోలో మీకు చూపిస్తాను. ఓకేనా, అండ్ అలాగే ఈ బర్డ్ అవుట్లైన్ కూడా మనం ఇదే విధంగా బీడ్స్ తోటి కుట్టుకోవాల్సి ఉంటుంది. ఓకే, నేను అది కూడా కంప్లీట్ చేసి చూపిస్తాను. అండ్ నెక్స్ట్ కింద బుట్టలాగా ఉంది కదా, కింద చూసారా 2 లైన్స్ డ్రా చేశాను. ఈ 2 లైన్స్ మధ్యలో బీడ్స్ అనేవి క్రాస్గా కుట్టుకోవాలి. అంటే లోడింగ్ టైప్లో అనమాట. కావాలంటే మధ్యలో మీరు జర్దోసి కానీ లేదంటే పైపింగ్ థ్రెడ్ కానీ పెట్టుకుని ఇలా లోడింగ్ అనేది కుట్టుకోవచ్చు. జస్ట్ నేను ప్లెయిన్ లోడింగ్ అనేది చేస్తున్నాను అనమాట. ఓకే, ఇక్కడ నేను ఒక్కొక్క లైన్కి 5 or 6 బీడ్స్ అనేవి ఎక్కిస్తున్నాను, అంటే ఆ సైజుని బట్టి. ఓకేనా, సో ఇక్కడైతే నేను ఇది కంప్లీట్ చేశాను. ఇప్పుడు ఈ బుట్టకి అవుట్లైన్ అంతా కూడా గ్లూ అనేది అప్లై చేశాను. అప్లై చేసి ఇక్కడ నేను పర్ల్స్ చైన్ని స్టిక్ చేసేస్తున్నాను చిన్న చిన్న పీసెస్ కింద కట్ చేసుకుని. ఓకే, అండ్ ఈ విధంగా మొత్తం ఎక్కడైతే గ్లూ అప్లై చేసామో అక్కడ మొత్తం అన్నీ కూడా ఇలాగా పర్ల్స్ చైన్ అనేది స్టిక్ చేసేసుకోవాలి. ఇది డ్రై అయిన తర్వాత టాకాలు ఖచ్చితంగా వేసుకోవాలండి. అండ్ లోపల మళ్ళీ ఇంకొక లైన్ గ్లూ అనేది అప్లై చేశాను. ఇక్కడ నేను రౌండ్ షేప్లో ఉండే క్లిప్ స్టోన్స్ని స్టిక్ చేస్తున్నాను, అది కూడా గోల్డ్ షేడ్లో ఉన్నవి. ఓకే, ఇక్కడ గోల్డ్ షేడ్లో ఉన్నవి ఏంటి అంటే కొంచెం రాయల్ లుక్ అనేది వస్తుందన్నమాట. ఓకేనా, అండ్ నెక్స్ట్ ఈ లైన్ అయిన తర్వాత మళ్ళీ గ్లూ అనేది అప్లై చేసి ఇక్కడ నేను బీడ్స్ లైన్ అనేది స్టిక్ చేసేస్తున్నాను. ఇవన్నీ కూడా మనం కుట్టుకోవడానికి పాసిబిలిటీ ఉన్నవన్నీ కూడా మనం టాకాలు వేసుకుంటే బెటర్. అండ్ పైన ఈ బుట్టకి పైన కార్నర్లో రౌండ్ షేప్లో ఉండే క్లిప్ స్టోన్ పెట్టుకుని కింద డ్రాప్ షేప్లో ఉండే క్లిప్ స్టోన్స్ని పెట్టుకోవాలన్నమాట. ఇది డిఫరెంట్గా ఉండే ఒక జిమ్కీ లాగా కనిపిస్తుంది. ఓకేనా, అండ్ ఇక్కడ నేను పర్ల్స్ తీసుకున్నానండి. ఈ బర్డ్ టైల్ దగ్గర నుంచి బాడీ పార్ట్ అంతా కూడా ఈ పర్ల్స్ తోటే ఫిల్ చేసుకుంటాను. అయితే మనకి టైల్ దగ్గరకు వచ్చేటప్పటికి కింద సన్నగా ఉంది కదా, సో అక్కడ మీరు ఏం చేస్తారంటే చిన్న సైజులో ఉండే పర్ల్స్ యూస్ చేయండి, పైకి వెళ్ళేటప్పటికి పెద్ద సైజులో ఉండే పర్ల్స్ని యూస్ చేసుకోండి. ఓకేనా, నేనైతే అలాగే చేశాను. దట్స్ వే నేను అది చెప్తున్నాను. కింద అయితే 2 mm యూస్ చేశాను, పైన 3 mm యూస్ చేశాను. ఓకేనా, అండ్ నెక్స్ట్ ఇక్కడ మనకి 1 లైన్ అయితే ఫిల్ అయిపోయింది. అండ్ రిమైనింగ్ పార్ట్ అంతా కూడా ఇదే విధంగా పర్ల్స్ తోటి ఫిల్ చేసేసుకోవాలన్నమాట. గ్లూ అనేది అప్లై చేసి ఇందాక మనం షుగర్ బీడ్స్ ఎలా అయితే కుట్టుకున్నామో ఇక్కడ కూడా సేమ్ అలాగే పెట్టేసుకోవాలి. అండ్ ఐ పార్ట్కి అయితే హెడ్ పార్ట్ కూడా సేమ్ అలాగే కుట్టుకోవాలి. కాకపోతే నేను చిన్న బీడ్స్ యూస్ చేశాను హెడ్ పార్ట్కి, అండ్ ఐకి నావీ బ్లూ కలర్ బీడ్ అనేది యూస్ చేశాను. ఇక్కడ మనకి వింగ్ అనేది ఉంది కదా, ఈ వింగ్స్ని కుట్టడం కోసం ఆరెంజ్ కలర్ సీక్వెన్స్ తీసుకున్నాను. ఎందుకంటే మన శారీ కలర్ వచ్చేటప్పటికి ఆరెంజ్ కదా, దట్స్ వే నేను ఆ కలర్ తీసుకున్నాను. మీకు అది ఇష్టం లేదు అంటే కనుక రెయిన్బో షేడ్ తీసుకోవచ్చు, అదైతే అన్ని కలర్స్ మీదకి మ్యాచ్ అయిపోతుంది. అండ్ నెక్స్ట్ రెడ్ తీసుకోవచ్చు, పింక్ తీసుకోవచ్చు, అంటే మీ శారీ కలర్ కాంబినేషన్ బట్టి, లేదంటే గోల్డ్ తీసుకోవచ్చు, సిల్వర్ కూడా తీసుకోవచ్చు. ఓకేనా, ఇక్కడ వీడియోలో చూపిస్తున్న విధంగా నేను ఈ సీక్వెన్స్ని కుట్టుకుంటున్నాను అనమాట. ఈ విధంగా మొత్తం అన్ని లైన్స్ కూడా మనం కుట్టుకుంటూ ఈ వింగ్ పార్ట్ని ఫిల్ చేసేసుకోవాలి. ఓకేనా, నేనైతే ఇది కంప్లీట్ చేసేసానండి. అండ్ మీకు ఆల్టర్నేషన్స్ చెప్పాను కదా, ఇక్కడ మీరు కావాలి అంటే బీడ్స్ బదులు అంటే పర్ల్స్ బదులు మీరు థ్రెడ్ యూస్ చేసి ఫిల్ చేసుకోవచ్చు, లేదంటే కనుక కుందన్స్ పెట్టి ఫిల్ చేసుకోవచ్చు, లేదంటే యాంటిక్ బీడ్స్ యూస్ చేసి ఫిల్ చేసుకోవచ్చు. ఏదైనా మీకు నచ్చినట్లుగా చేసుకోవచ్చు. అండ్ నెక్స్ట్ అంతేకాకుండా కావాలంటే లోడింగ్ కూడా చేసుకోవచ్చు అండి ఈ బర్డ్ని. ఓకేనా,
సో నెక్స్ట్ ఏంటి అంటే ఈ బర్డ్కి బోత్ సైడ్స్ లైన్ ఉంది కదా, ఆ లైన్కి చిన్న చిన్న గీతలు అనేవి గీసుకున్నాను. అండ్ జుమ్కీకి బర్డ్కి మధ్యలో నేను ఒక క్లిప్ స్టోన్ అయితే స్టిక్ చేసేసాను. ఓకేనా. అండ్ ఇప్పుడు నేను రైస్ బీడ్స్ తీసుకున్నానండి. ఈ రైస్ బీడ్స్ అండ్ సీక్వెన్స్ తీసుకున్నాను. నేనేం చేస్తానంటే ఒక రైస్ బీడ్ ఒక సీక్వెన్స్ నీడిలోకి ఎక్కించుకుని మనకి లైన్ మీద కుట్టేసుకుంటే సరిపోతుంది అనమాట. స్టార్టింగ్ పాయింట్లో ఇది తీయాలి, తర్వాత రైస్ బీడ్, తర్వాత సీక్వెన్స్ ఎక్కించుకొని ఎండింగ్ పాయింట్లో గుచ్చేసుకుంటే వీడియోలో చూపిస్తున్న విధంగా వచ్చేస్తుంది అన్నమాట. ఓకేనా. ఈ విధంగా అన్ని లైన్స్ కూడా మనం స్టిచ్ చేసుకోవాల్సి ఉంటుంది. మొత్తం అంతా కూడా నేను కంప్లీట్ చేసి చూపిస్తానండి మీకు. ఇదైతే చాలా చాలా ఈజీ. ఇలాగే డిజైన్ చేసుకోవాలని లేదు, కావాలంటే అక్కడ మీరు రైస్ పర్ల్స్ కూడా యూస్ చేసుకోవచ్చు, లేదంటే కనుక గ్లాస్ బీడ్స్ కానీ, లేదంటే జర్దోసి కానీ, లేదంటే ట్యూబ్ బీడ్స్ కానీ ఏవైనా యూస్ చేసుకోవచ్చు. ఓకేనా. అండ్ నెక్స్ట్ టాకాలంటే ఏంటో చూపిస్తానన్నాను కదండి, చూసారా. ఇక్కడ మనకి షుగర్ బీడ్స్తో లైన్ అనేది స్టిక్ చేసాం కదా, అది డ్రై అయిపోయింది. సో అక్కడక్కడ కుట్లు వేసేసాను కదా, అదే అనమాట టాకాలు. అండ్ ఇక్కడ మనకి డిజైన్ అయితే కంప్లీట్ అయిపోయింది. అండ్ ఇప్పుడు బార్డర్ డిజైన్ చేసుకుందాం. ఏం లేదండి, ఇక్కడ ఇది పట్టు శారీ అవడం వల్ల దీనికి బార్డర్ అయితే ఇచ్చారు, జరీ బార్డర్. సో దాన్ని ఎక్కడ కూడా మనం డిస్టర్బ్ చేయకుండా గ్లూ అనేది బోత్ సైడ్స్, ఈ జరీ బార్డర్కి బోత్ సైడ్స్ గ్లూ అనేది అప్లై చేశాను. అప్లై చేసి దాని మీద షుగర్ బీడ్స్ తోటి లైన్ అనేది స్టిక్ చేసేసాను. ఓకే. వీడియోలో చూపిస్తున్న విధంగా గ్లూ అప్లై చేసుకుని తర్వాత స్టార్టింగ్ పాయింట్లో నీడిల్ పైకి తీసి బీడ్స్ అన్నీ ఎక్కించేసుకుని ఎండింగ్ పాయింట్లో గుచ్చేయాలి. అండ్ సెకండ్ లైన్ గ్లూ అనేది అప్లై చేసి ఇక్కడ నేను పర్ల్స్ చైన్ అనేది స్టిక్ చేసిస్తున్నాను. అండ్ దీనికి అనదర్ సైడ్ మళ్ళీ గ్లూ అనేది అప్లై చేసి షుగర్ బీడ్స్ తోటి లైన్ అనేది స్టిక్ చేసుకుంటాను అనమాట. ఈ మూడు కూడా డ్రై అయిన తర్వాత మనం టాకాలు వేసుకోవాల్సి ఉంటుంది. ఇలాగే మనకి బార్డర్కి బోత్ సైడ్స్ కూడా ఇలాగే డిజైన్ చేసుకోవాలి. అంటే ఒక్కొక్క లైన్లో షుగర్ బీడ్స్ లైన్, పర్ల్స్ లైన్, షుగర్ బీడ్స్ లైన్ వస్తాయన్నమాట. ఓకే. నేనైతే కంప్లీట్ చేశాను. అండ్ బార్డర్లో నేను ఏం చేస్తున్నా అంటే అక్కడక్కడ గ్లూ డాట్స్ పెట్టుకుని ఇక్కడ నేను రౌండ్ షేప్లో ఉండే గోల్డ్ షేడ్ క్లిప్ స్టోన్స్ని స్టిక్ చేసేస్తున్నాను. ఓకేనా. అండ్ హ్యాండ్ పార్ట్లో అక్కడక్కడ బుటీస్ కింద కూడా ఇవే క్లిప్ స్టోన్స్ని స్టిక్ చేస్తే సరిపోతుంది. అండ్ నెక్ పార్ట్ కూడా నేను చాలా సింపుల్గా డిజైన్ చేశానండి. ఏం లేదు, జస్ట్ బార్డర్ డిజైనే. అది నెక్స్ట్ వీడియోలో చిన్న క్లిప్పింగ్ అనేది మీకు పోస్ట్ చేస్తాను. ఓకేనా. సో ఓవరాల్గా లుక్ అయితే ఇదండి. నాకైతే చాలా చాలా నచ్చింది, కస్టమర్కి కూడా చాలా బాగా నచ్చింది. మీకు ఎలా అనిపించింది అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అండ్ బాయ్, టేక్ కేర్.